음, 안녕하세요, 춘입니다. 오랜만에 영상 찍는데 옆에 여기는 제가 작년에 여기 살던 집 인테리어 실내 집집하면서 그랬던 이제 벽난로를 다 완성했고, 이제 겨울이 오르다 보니까 이게 비 오는 날, 습하고 오른 날 해주고 만들었었는데 화력도 좋고 또 잘 나가고 해서 되게 만족합니다. 그래서 오늘은 감성, 겨울 감성 이면서 벽난로 앞에서 먹방 한번 찍어보도록 하겠습니다. 오늘도 역시나 소주를 준비했고요. 그리고 간단하게 그냥 족발하고 이제 쌈장 한젓, 그 다음에 갈치 속젓 해가지고, 자 먼저 짠 한번 하고요. 한번 싸볼게요. 일단 갈치 속젓도 좀 집어넣고요. 좀 쌀쌀해서 그런지 배추도 속이 꽉 찼고 아삭아삭한 배추의 그 특유의 식감도 아무튼 되게 좋습니다. 한 번씩 이렇게 상추나 깻잎쌈보다 배추 속 알배기라 그러죠. 배추 속으로 이렇게 한 번씩 싸먹는 게 되게 좋아서 아무튼 한 번씩 이렇게 싸먹는데 역시나 그냥 맛있어요. 공기도 따뜻하고 좋아요. 벽불 같은 건 다 이렇게 작은아버지 앞에 그릴 보통 쓰는 전기오븐 있잖아요. 전기오븐 그거 중고로 사가지고 앞에 요리 부분만 이제 사서 만들고, 나머지는 거의 다 이렇게 얻어가지고 만든 건데 되게 좋아요. 와사비 새우젓 한번 찍어 먹어보고요. 저 같은 건 삼겹살을 먹든 이런 고기 같은 거 먹으면 꼭 밥을 이렇게 싸서 먹어야지 더 맛있다 그래야 되나? 그냥 사람들마다 다 이게 식성이 틀리다 보니까 뭐 어떤 사람들은 또 그냥 고기만 싸 먹고 하는 게 맛있다 하는데, 저 같은 경우는 밥하고 이렇게 싸서 먹는 게 되게 좀 낫더라고요. 좀 덜 느끼한다 그래야 되나? 근데 공채 절임이 어느 순간부터 고깃집이나 뭐 이런 데 보면 나오기 시작한 것 같은데, 막 명이나물 같은 경우도 사람들이 처음에 명이나물 났을 때 고기하고 너무 잘 어울린다 해가지고는 그 명이나물 값이 막 천장 부지게 뛰어가지고는 박스당 뭐 7만원씩 아마 그 되게 아무튼 비싸게 갈 때도 있었었는데, 그때도 사실 저는 명이나물 맛있다 그런 건 별로 못 느꼈었거든요. 고기 싸먹으면 그냥 좀 깔끔하다 그런 거였지 맛있다 그런 것도 못 느꼈고, 사실 오이 피클이나 뭐 이런 거. 근데 절임식으로 했을 때 그리고 양파, 고추 절임 같은 거 이렇게 해가지고는 했을 때 특별하게 잘 어울린다, 맛있다, 근데 잘 어울린다는 해도 맛있다라고는 해본 적이 없는 것 같은데, 이상하게 저는 공채는 고깃집 가가지고 있으면 무조건 좀 많이 먹는 스타일이거든요. 되게 좀 아삭거리도 좋고, 맛은 식초하고 설탕 넣어가지고는 그거 맛인데 아삭거림이 좋다 그래야 되나? 그게 되게 좋아서 가면 빼먹지 않고 꼭 먹고 좋은 스타일이에요. 이것도 아파트 같은 데서는 느낄 수 없는 감성, 갬성. 혹시나 또 뭐 이거 벽난로 뭐 해가지고는 뭐 연기 나고 주위에 막, 사실 제가 옥상에서 먹방을 많이 좀 찍어갖고 올렸었거든요. 근데 40-50m 이 바운다리로 해서, 그러니까 전후방으로 해서
3층짜리 집이 거의 없어요. 2층 집이지 3층짜리 집이 거의 없고 한 50m 넘어갔을 때 이제 한 3층, 4층. 그러니까 거의 여기가 좀 단독주택 그런 세대들이 좀 많고 해서 굴뚝도 최대한 3층 높이까지 올리고 해서 뭐 연기로 인한 민원 같은 거 그런 건 없을 거라고 생각을 합니다. 그런 의미에서 짠! 누가 만드는지 간은 참 잘 되네. 공채는 이렇게 가는데도 식감이 훨씬 더 아삭아삭해서 그거야 돼. 그냥